আমারে। বুড়া বয়সে আমি কইলাম আমি দোষী নায়, নির্দোষ। তার লাগি আমারে বানতে আছলে নি? আর মাইতো না মিয়া। কত বড় সাহস দেখো। এ মনাই আর বুড়া, বুড়া মিয়া তুমি, বুড়া শয়তান মিয়া তুমি, হ্যাঁ? আমার কইলজা কাটতে লাগছো তোমরা। ইটা কি জাত মাত? কইলজা কি জাত? ও, ওমাই, ওমাই গো, ভাইরে ভাই, আর মারিস না রে ভাইরে। ও ভাই, আর মারিস না। আর ইতা করতাম না রে বা। হ্যাঁ। ভুল করেছি জীবনে, যা করেছি, এই ধান্দা করার লাগি আমি আর না। হ্যাঁ। আমারে ছাড়ি দে। তোমার পক্ষ লইয়া আমি মাতরাম। অইছে, তুমিও তো বেশি মাত মাতিও না, বুঝছো নি? মামুজি, তোমার ফুরির মাতুন দেয় না? যা কষ্ট করলাম, তাইর লাগি করলাম। আমার কইলজা তাপ দিলাইছে। কিতা বা? ও বা, মুরব্বি মন্তাজ বুড়া, ওটা তোমার সময় নি এখন? না রে পুত, সময় আমার নাই। আমার ঘরো গিয়া দেখো, সময় দেখার একটা ঘড়িও পাইতায় নায়। ই সময়, ই সময় কথা কইরে না। করে প্রেম করার সময় নি এখন? আইছে যেন দুইও লইছা বেটা। না রে পুত, তাকত লইয়া নিজেও চলতাম পারলাম না, আর প্রেম, প্রেম কে করতো? ও তার লগে আইছে, 12টা বাজাইছে আমার। আচ্ছা। দেখো, পাও আতো ধরিয়া তারারে কইয়া বুঝাইয়া ছুটিয়া যাই যেন বাড়ি ঘরো। আর কত মাইর খাইতা। ঘরো গিয়া কিতা করছিলে তাইর লগে? ওখান জিকা, ও টেনের ফুয়ারে জিকা কর, কত বড় কাম করছে। আমার ফুড়ির আতো ধরি লইছে। মামুজি, কিতা জিকাইতায়? বেটা তো তার লগে আছিল, হ্যাঁ? বেটায় দিছে তাইরে পাড়া, আর এ হামাইছে ঘরো, আমার ওগুলো প্রেম করে গিয়া। এই বেটা, এই আমি প্রেমো আইছি না, আমি প্রেমো আইছি না। কিতা লাগাইছা? এই, এই কিতা? কিতা লাগাইছা তুমি? এই কিতা? মান সম্মান কিতা না? তে ক চাই রে মন্তাজ আলী, তুই কিতার লাগি আইলে? আমি আইছি প্রেম দেখাত। মনাইর লগে এক লগে থাকি, চাচা ভাতিজা, ও কর চাচা, আমার এক প্রেমিকা আছে, আইও তাইর বাড়িত, তুমি দাড়ি তুবাইবায়, আর আমি কিলা প্রেম করি তুমি দেখবায়। ও তার লগে আইছি মিঠা মিঠা মাতিয়া, কই প্রেম তো আর জীবনে করছি না। আমি যে বিয়া করছি, হঠাৎ করি হাল থাকি আইছি, বাবা, ইটা কইছে না বেটা। আগামী রবিবারে নি তোর বিয়া, ও বাবার কথায় রাজি অইয়া বিয়া করছি, প্রেম করি বিয়া করছি না, ও তার লাগি আইছি দেখাত। ওরে বা, শুনো, আমি মন্তাজ চাচারে লইয়া আইছি রে বা, আইয়া বেইজ্জতি অই গেছি, বুঝলি, বারণ খাইছি। মাতিস না। ওখান রে বা, আল্লাহকে বাঁচতে রাস্তা রাইতে তো মারছো ধরছো, তখন আমরা দাঁড়িয়ে তো যাই গি রে বা, আর জীবন জিন্দেগিতে আইতাম না। ওই। সুমনা, তুই কিছু মাত। কিতা করছিলি? আত দিলাইছিলি নি শরীলো? না রে বা, দনিলার কোনো কিচ্ছু না রে বা। ইলা দুইজনরে ছাড়া যাইতো না। ইটা কিতা মামুর বাড়ির আবদার পাইতো নি? আমার মামুর ঘরো বইনের, আমার মামুর যে সম্মান মারছো, ও সম্মান আগে ফিরত দেও। আর না অইলে পুলিশ আইন্না, পুলিশর আতো দিমু তুমাতানরে গছাইয়া। ওই যে, ওই যে, পুলিশে তো। আমার মাঝে মরা বাদে দিন দিনে কুনটা কইতাম পারি না, আমার কথা বেটা চিন্তা না করিয়া। বেটা উদলিছে, ফির তার সাথ মিটাই দেও। টাকা করে টাকা কিনে দাও। ও বেটা আফজল, হাছা কইরে নি, তোর বাপরে পুলিশে দিলাইতাম নি? যে, না রে বা, সপ্তাহ বাদে তো আমার বাপ নাই, মাইজিও নাই। ওর বাবারে পুলিশে নিলে গিয়া আমি থাকবো কার গেছে? একলা একলা জুড়ে কান্দিমু। বাবারে ছাড়ি দেও, আমি ঠিক করমু নে বেটারে। আরে ওগুরে, ওগুরে দেও, ফিটাই দেও। এই যে ফিরিত, ফিরিত করতো। ফিরিতর জান মিটাইয়া দেও ওগুরে। আচ্ছা যা, তোর কথা, তোর বাপরে আর তারে ছাড়িয়া দিরাম। বুঝছত নি? তোর বাপরে নিয়া বালাইলা ঠিক করবে মতো। শিক্ষা দিমু। আমার কুন্ডারে আমি শিক্ষা দিমু। জানিস না বেটা, আমি মুরব্বি। আমি প্রেম দেখাত আইছি, প্রেম করাত আইছি না। দেখাত আইছো না? আচ্ছা, গিরু, আমার লগে তুই থাকিস না। তোরে কইয়া দিলাম, ই গাঁওত তোরে দেখি না যেন। যা, যা। ও। আবার সাজ কি? ওই চাইও না, যাও থাকি। যা। আর চাইছ না, দিমু পারি না, মুখে কইলাম। ও মামুজি, কোন নজর করিস আমার মামুর ঘরো বইন অইছে, বুঝছো নি? এক কাজ করো মামা, আমার লগে বিয়া দিলাও। তুমিও শান্তি, আমিও শান্তি, তাইও শান্তি। ইতা কিতা মাতো তুমি, হি? তুমার গেছে বিয়া বইতাম মানে? হি? হ্যাঁ? তুই কার গেছে বিয়া বইতে? ওই যে বেটি, তুই যা রে বা অখন। অখন মন মিজাজ বালা না, তুই আছত বিয়ার গানো। অখন বিয়া শাদি দিতাম না, লেট আছে, যা। বালা লাগি রে বা কইয়ার, বুঝছো নি? বুঝতে হয় না। কোন নজর বেটি, ঘরো যা। বাবা, তুমি ছাড়ি দিলায় না কেনে? দুইটা খেসিয়া চাললায় না কেনে? ওই যে, আর বাদ দে, মান ইজ্জত যাইবো, মানষে হুনলে আর। যাও, ঘরো যাও। ইজ্জত বাড়িয়া আছিল। বুঝি বলবো, আমার ইজ্জত বাড়িয়া আছিল, বাড়ি দিয়া। ইজ্জত আলীর গলা ইজ্জত আলী। তুমারে কে কে কইছে এগুর লগে যাইতে? তুমি প্রেম করাত? প্রেম করাত নায় আমি। প্রেম দেখাত গেছি তার লগে। প্রেম দেখাত গেছো না নি? একটা দিন কইছি তুমি এগুর লগে যাইতে। আমার বাপর বংশ প্রেম করছি না, না, ও দেখাত গেছি। তুমি জানো না, গাঁওর মাঝে কিন্তু নতলা। কত দিন কইছি? কতদিন কইছি, ইগুর লগে কুনুখানো যাইতা না, ইগু বাগাই লইবো। ইগু গাঁওর মাঝে এক নম্বর দুনসলা। অত মাত মাতো ওরে না। বউ, ওনা খাড়াও চাই। কিতা রে বউ? বাপে আর ফুয়া কিতা ফুতি কররায়? কিতা মাততা? কিতা কইরা দুইজনে বাপে আর ফুয়া? কিতা মাততা? হ্যাঁ? কিতা মাততা? ও কিতা মাতে তোমার ফুয়া ইটা? আমার ফুয়া আমারে শাসন করে। কিতা মাততাম? আমি শাসন করমু কইয়া ইন থাকি ছুটাইয়া আনছি, আর নাইলে তো বান্দায় থাকলাই না। উড়াই পিঠা খাইলাই নে। তোমারে কিতা আমি যাচিয়া লইয়া গেছলাম নি? আমি তো যাচিয়া গেছি রে পুত প্রেম দেখাত। তুই গিয়া আতাআতি করলে করো, বান্দা খাইলে। কবিজি মাতু মাতছো না, ইয়ার্কি জাগা পাইরায় না। মাইর খাইছি আমি, তোমারে কিতা বেটায় মারছে, খালি বান্দিয়া থইছি। তো তো মাতখানে মাতো। তোমার ফুয়া কেনে লম্বা লম্বা মাততো? তোমার আমি কিতা হুঙ্গাইতাম নি তোমার দুইজন দি? ইয়া, তুমি কইলা না কিন্তু তোমার ফুয়ায়। বুড়া বয়সে না, আমার বাবার মান সম্মান যাওয়াইছো। তোর বাদে তুই যাগি, আমার বাদে আমি যাইমু গিয়া। কত বড় কাম করছো? ওরে বাবা, বন্দাচ্চা। আমার বাপ নাইতে নাই মিয়া, বুঝছো নি? তুমি এক কালো আমার বাপর লগে চলাফিরা করতায়, ওই হিসাবে আমি তোমার লগে চলাফিরা করি। এলাকার চাচা হিসাবে আমি তোমারে কিন্তু সম্মানও দেই, ইজ্জতও দেই, মায়াও করি। কিস্তির লাগি যদিনও গেছো মনাইর দুয়ারো, ওই দিন কিন্তু ফিরিয়া আইছো না। মনাই কিস্তির পয়সা তোমারে দিছইন। যদিনও গেছো মনাইরে গিয়া, মনাইরে সিগারেট খাইছি না সকাল থাকি, মনাইয়ে লগালগ সিগারেট তোমারে খাওয়াইছইন। ও তো ফুয়ার লগে নাচিরে আনি শেষ। আর জীবন জিন্দিগি চাচা তুমি আমার লগে আর কুনু জাত সম্পর্ক রাখবায় না, শেষ। তুমি আমারে রাস্তাঘাটে পাইলে মাতিও না, আমি মাততাম না তোমার লগে, শেষ। ওখানো ইতি সমাপ্ত। কিতা বেটা? ও তো কিস্তির কুটা হিকলেউ, ও কিস্তি আর সিরকেটর কুটা হিকলেউ, ওটা দিলাস করি, তোর লগে আইজ থাকি থাকতাম নায় রে বউ, আইজ থাকি থাকতাম নায়। আমিও আইজ থাকি আড়ি দিলাইলাম, আড়ি আড়ি বেঙ্গর দাড়ি, বেঙ্গ গেল শ্বশুর বাড়ি, শ্বশুর বাড়ি ভাত নাই, মনাই মন্তাজর মাত নাই। কথা মনে থাকবো নি? আর যদি দেখিলাই মরে না তুমি ও কবিতা ওগুর লগে নানি, তে তুমি কিবা ওগুর লগে যাইতায় গি? আমি ফুয়ার নেই তোমারে তালাক দিলাই। ওই যে তো, তোমার অত মাত মাতো কেনে? শাসন করে নানি। কিরে হুনো? হুন থাকি আমি ছুটাইয়া আনলাম শাসন করমু করি। তে শাসন করে কিতা অর নানি? তে কিলা শাসন করে না? আমারে কইয়া দাও চাই। এ নিমতা ফুয়া, কিতা মাতছ, হে? কিতা মাতছ? তে কিতা মাতের তোমার ফুয়া? এ কিতা শাসন করছে তুমি মুরব্বি বেটারে? না রে বউ, আমি তোমার লগে মাততাম না। কইলাম, তোমারে ভালা পায় না, তাই তুমি গেছো গি প্রেম করাত, আমারে যে বারা বারা মারলে। আও চাচা দেখবা এনে নুডলস ফুডলস খাবাইবো, তাই যদি মামুর ঘরর ভাই আর তার বাপ না থাকলে। আমারে দাড়ি তৈয়া চাপটা মারি ধরিয়া তোরে বান্ধে মারেও বান্ধি গেলাম কি বাড়ি। বাবা রে পুতরে, প্রেম তো জীবনে কথা না করছো না, বুঝছো নি? আমার লগে দেখাত গেছো, হুনো, কে কইছে তাই আমারে ভালা পায় না? অন তাইর বাপর সামনে কিতা ডুল বাড়ি আইছো নি? কইতো নি আমারে ভালা পায়, আমারে ভালা পায়। যদি ইখানো যদি কইল তো ই কথা বুঝরা নি কিতা অইলো নে? যে অলি খালার বাচ্চা, বুঝছো নি? রাইত অইলে দেখা যায় না, খালা মাগুরর বাচ্চা। ডাইরেক্ট নিয়া দিলাইলো না আমার জেলো, বুঝছো? আর ফুড়ি দিলাইলো অন্য মুখায় বিয়া। তার লাগি তাইও তাইর জাগাত থাকি ঠিক কথা কইছে। আমারে তাই ভালা উলা পায় না, আর আমি আমার জাগাত থাকি যা করার করছি। ও সোনা মাই গো, ওই, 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 দেখরায় নি? সোনা মাই একবারে কুন্তা নাই, ছি। হায়, শরম থাকলে নি না, আমার বুড়া বাপরে নিলাইও নি তোমার লগে, নিয়া বান্ধা খাওয়াইলাইও নি। গর্ব করি কইরা তান, কি সুন্দর তান বালা ভাই, কাল্লো না কেনে তোমার? এরে গুয়ালি জিগু ফুয়া, তাত করি মারমু খান চটি মারছি। কেনে? উনারে তোর ফুয়া কিতা মাতে? তোর লগে আমি মাততাম না রে। মাততে না তো? না। শেষ? না। ও শেষ তো? তোর লগে মাততাম না। দেখিও। যা। দেখিও কিন্তু নানি মন্তাজ চা, আমার দরবারো কিন্তু তুমি আইতে আমি যাইতাম না রে বল। আর যদি তার দরবারে যাও না নি, কমর মেরে বাড়িয়া ভাঙি। কার ভাঙতে? অত বেয়াদবর লাখান মাতছ। আবনে শাসন করে আম্বা। ও কথা কইয়া না ছুটাইয়া আনলাম বা, কইলাম শাসন করমু। তা শাসন করলে কিতা অয় তোমারে? তে কাম করতে হবে, আপনে তো শাসন করতে জানি, ফের তো তা সিংলা লইয়া দুম বাড়ি ফেলা, শাসন অই যিবো। বেকার, বেকার কি নাই নয়। তুই ন কইলে আমার বাবা তো লগে আর মাততা না। মাততা না তোরে বউ, বালা টিকে বুঝা শুনিয়া কও। পেট পাতা সিঙ্গলে দু আত তো বাড়ি দিমু কম্বলো। পাত পাতা ওখানে বেঙ্গলা লাল অই যিবো, ফুল্লা। কিতা মাততা না নি? না বেটা বে, তোরে কয়বার কইলাম, তোর লগে মাততাম না, যাগি কই। আই গো, যে ফিকা বাড়ছে, তেল অই গেছে শরীরে, জানি। আরেক বাড়ি রইছে, কোনো নিয়া বান্ধি লিবো, যাগি রে বা। তুই তো যাগি। তুমি তোমার যাও। যাগি, আরেক বাড়ি কান্দা তুই, কোনে? আমার মাঝে তুই তো যা। আমার লগে যারা মাতে না, এর লগে তো আমি যাইতাম না। তুই যাগি। যাই। আরে বাবা, বাবা, বাবা। ভাই, কিতা? এবার কিতা লাগে? ওয়া। কালকুর নগদ 50 টাকা নিছিলে, ওগুলো ইটা শেষ, বান্দা খাবাইছো। না, না, 50 টাকা দিয়া যাও তুমি। যা। দিয়া যাও 50 টাকা। আর যদি দেখলে আমি ব্যাপার লোক রে, তুই কি বাড়ি দিবি? আয়ো, জীবনে, বান্দা জীবনে এখনো বাড়ি না। যাও, যাও, মনে রাখিও। মনাই ঘাটো আইতে অইবো তুমি। মনাই ঘাটো আইতে অইবো। কোন ফুয়ার লগে তাল মারি মারি যাইরে আইনি। না, না, তুমি বিশ্বাস করো। আমি আরক বাড়িত আইয়া তুমার লগে মাতরাম, বুঝছো নি? আমরার ওয়াইফাই সমস্যা। তুমারে পরদিন কইলাম না নি, তারা লাইনো কিতা কাম করে, তারা ফাইবারর লাইনো কিতা সমস্যা অইগেছে, তুমি বুঝা। আল্লাহ, হিমা তো যাও কেনে? আমি, ইয়া মাবুদ, দেখো চান, আমি আরক বাড়ি, ওহ, মশায় খাইলা। তুমি বিশ্বাস করো না, তে পারলে ভিডিও কল দাও। দেখো আমি কোনানো বইয়া মাতরাম। কত কষ্টে মাথা আরক বাড়ি দিছে। দেখরায় নি কাণ্ড, হ্যাঁ? আমার সুমনার উপরে গাঁর সব হকুনের চোখ পড়ি গেছে। দেখরায় নি কি সুন্দর হে। হে মাতের ঘরর বার তনে, আর তাই মাতের ঘরর ভিতর তনে। আচ্ছা, দেখাইরাম মজা। হুনো, আমি অখন ঘরো গিয়া বই থাকমু। নেট তো নাই, অফলাইন গিয়া বই থাকমু। কিনা পোয়া। অনো ফিল্ডিং মারা নাই নি? কিতা বা? কত বছর মামুর বাড়ি আইয়া আমি গুলামি কার লাগি করাম? সুমনার লাগি। নাকে মুখে দিমু চড় কইলাম একবারে। ইয়ে, তুমি কিতা বুঝলায় বা? আর বেল্লাতে আইয়া কিতা থাকি কিতা মাতো? কিতার তনে কিতা মাতরাম, নাই নি? তাই কি সুন্দর মাতের ঘর তনে। আর তুমি বার তনে মাতরায় নি, আমি মাঝখানো কিতা আঙ্গুল চুষতাম নি, আঙ্গুল চুষতাম। মামুর বাড়ি অতদিন ধরি পড়ি থাকছি, তাইর আশায়। মতই ভাই রে বা, খানোখা বেড়াছেড়ার মাত মাতিও না। আমি অলিচ্ছার ওয়াইফাই দি, আমি আরোখানো মাতরাম বা। চুপ কইলাম, তিতকিনা ফুয়া। আজকু তোরে আমি বাইন্দা রাখমু। ও আয় বুড়া, ও আয় মনাই, অমুক অমুকে, সব হকুন অকল, নাই নি? মরা গরু যেলা পাগল অইয়া খায় হকুনতে। ওলা খাইরা তুমরা খাইতায় আমার সুমনায়, নাই নি? ইয়াল্লা, ইয়াল্লা ভাই, ও কিতা মাতলায় বা? সুমনা আফা আমার কত বড় বা, আমি তার লগে কিলান জো করমু? বিশ্বাস যদি না করো, তে আমার মোবাইল দেখো, কুনু নম্বর আছে নি সুমনা আফার? আমি চিনি না, ওলা, চিনি না আমি তার। তে আমারে যাইতে দেও। জি না, যাইবা গেলে, ও মামা, মামা, ডাকাইত ধরছি, ডাকাইত। কি কিতা কও? এই, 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 কিতা অইছে রে? ওই দেখো, ওই দেখো। এই, তোর বাড়ি ঘর? বাড়ি ঘর পরে জিকাইবা, তোমার ফুড়ি ঘর তনে মারে ফিল্ডিং, বুঝছো নি? আর হে মারে বার তনে দে মোবাইলে যোগাযোগ, কানেকশন মোবাইলে। চাচা। দেখি, দেখি মোবাইলটা দেখি। দেখো। এ বেটা, ও মোবাইল দি কিতা আমার ফুড়ির লগে মাতরে নি তুই? জি না চাচা, ও আপনারার ওয়াইফাই কানেক্ট করিয়া আমি একজনর লগে কলো মাতরাম। অখন মতই ভাই আইয়া কইন, আমি বুঝি সুমনা আফার লগে মাতরাম। সবটাই বুঝি, বুঝছো নি? আমি বুলে সুমনা আফার লগে মাতরাম, বুঝলাম না নি? ও জান, আও পারে। কারে কইরে তুই, কারে কইরে? চাচা। এই, তুই আন্তাজে মাতস কেনে? আন্তাজে মাতিস না। এও রুমরু ফুয়া, আমার ফুড়ি কত বড়, ওগুলো এ তোমার জুকানি রে। অইছে রে বাবা, তোর মোবাইল লই যাগি, যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যা, যা, চাইস না কইলাম। ওলা ভাই, এখন আইবো, ধরা খাইবো, সাইডা দিলাইবো। কুনদিন দেখবা সুমনা গুতারে, হকুনির জাপটা রে বাচ্চা নে। ওলা আমার সুমনা লই আইবো। এক কাম করো রে মামু, যে আমি কই। ও দুই এক মাসের ভিতরে সুমনা গুতারে আমার হাতে তুলিয়া দিলা রে বা, আমি সুখী যাই রে বা। এ বেটা, তুই খালি বিয়ার লাগি পাগল অই গেছস। খালি বিয়া ছাড়া কুনতা নাই তোর মাতো। ওরে বাবা, বিয়া দিলাইলে তো শান্তি না নে, আর তোমার সাথে থাইমু নি আমি। অইছে, আমার মন কর, আয় আমার লগে। এই আর, খাতরাম কিতার লাগি তোমার ভিতরে তুমি বুঝরায় না রে বাবা, সুমনার লাগি। পরর বালা করতে গিয়া উড়ছে আমার আক্কল দাত বাইরে, উড়ছে আমার আক্কল দাত। বান্দররে তুলছিলাম গাছো, ছেদ খাইছি নিজর মাথাত। বান্দররে তুলছিলাম গাছো, ছেদ খাইছি নিজর মাথাত। পরর বালা, কিতা রে? বুঝলাম না বন্ধু। এ আফজল! আফজল! ও মাই গো মাই। ও গরম লাগে। কিতা অইছে? ভিটামিন দে, ভিটামিন। ভাত রান্ধো, সালান রান্ধো, বাসন ধো। এবার লাকড়ি আছে, লাকড়ি কুন পারবা? আর যদি দেখি তোমারে মুনিবর লগে গেছো, পেরিয়ে টেং টুং ভাঙ্গি দিমু। ওলা তাবা দিমু গুলাম বাচ্চা, তুমারে কিতা মাতরা বিয়াদবর লাখান। না, না, শাসন করাম বা। তোমারে শাসন করমু কইয়া তো দেখি তো আনলাম বান্দা দেখি। বড় এক উক্কা কামাইছত, কথা কথা উঠিয়া কও শাসন করতে না। ডরাউতি, ডরাও না। এই, আব্বা ডরাইছি, আব্বা, আব্বা ডরাইছি, আব্বা ডরাইছি, আব্বা ডরাইছি, আব্বা ডরাইছি। ওই যে লাঠি আমার দে, ওগু চলে না কেন দাদা? ডরাইছো না নি? খানি। বাবুরা তার বাতু না। তোমারে শাসন করাম বা। শাসনর কথা কইয়া তো তোমারে তো টাই আনছি। আনলে তোমার মুনি বাগলা দিলে বান্ধিয়া তৈতে দিল না, পিটানো বেলা করিয়া। ইয়া মালিক, এক নাম কামাইছে। কথায় কথায় কান্দি কিতা মারে, কথায় কথায় কান্দি কিতা মারে। আমি গিয়া দেখিয়া বান্দা খাইছি নি? প্রেম করে কে ধরা খাইছো? শরম করে না নি, কইরাই দিন। দূর রে, দূর, দূর বেলকে করার টেটেরি, আমি কই প্রেম করার গেলাম? আমি প্রেম দেখাত গেছি, কালা না দল্লা দেখি আইতা। ও, আচ্ছা, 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 আচ্ছা। প্রেম দেখাত গেছো, নানি? তো দেখি আইছো নি? আচ্ছা, আমারে কও চাইন, প্রেম কত প্রকার ও কি কি? প্রেম কাকে বলে? প্রেম দুই প্রকার আকি বালা। আচ্ছা নি, দুই প্রকার নি? আচ্ছা, কও চাইন, দুই প্রকার কিতা কিতা? প্রেম অইলো দুই প্রকার, এক প্রকার অইলো রাস্তাত মনাইয়ে আমারে আতাই মাতাইয়া প্রেমিকার লগে দেখা করাত গিয়া, হেও বান্দা খাইছে, মুইও বান্দা খাইছি, দুই বুড়া একলগে বান্দা খাইছি, তাকে প্রেম বলে। অত প্রেম দুই প্রকার। আচ্ছা নি। আচ্ছা, আচ্ছা, আচ্ছা। বুঝলাম। বুঝছো না তুমি? তো কিতা? তুই পারস নি? এবার বাড়িতে। দেখা জানি নি? আউন না। প্রেম অইলো কি আমি কই? যেমন ধরো দুইজনের দেখা অইলো। দেখা অইয়া ভালা লাগা অইলো। ভালা লাগা অইলো। ভালা লাগা অইতে ভালোবাসা অইলো। ভালোবাসা অইলো। এরপরে আদান প্রদান অইলো। আদান প্রদান কিতা? গিফট কি? ও, গিফট, এই বাদে? আপনে দিলা, ফুল দিলা। এর বাদে মাঝে মাঝে মাইর অইলো। এর বাদে মাঝে মাঝে বিচ্ছেদ অইলো, আর নায়িকায় নানি গুসা করিয়া নাই করি ফেলি নানি। ধরো, শান্তি মোবাইল ফেলে ভাঙ্গি। তাকে প্রেম বলে। তাকে প্রেম বলে। ও, গেলাম, তুই প্রেম করছস নি? না, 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 না। আমার বংশর মাঝে কুনু কেউ প্রেম করতো না, তুই করছস নি? না, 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 না। কইরাম, ও সালমান সাব আর শাবনূর আফা তো টিভির মাঝে প্রেম করে, তাদের প্রেম। দেখছস? হ্যাঁ। আমার বংশও দেখছি না, গেছলাম হে হালার লগে প্রেম কিলা করইন দেখমু। হে গিয়া ঘরর মাঝে মাততো কিতা? আরে তার আতো ধরি টানাটানি লাগাই। আরে প্রকার আছে প্রেম। কিতা? প্রেম অইলো সুন্দর সুন্দর গান গাওয়া, প্রেমিকার প্রেমিকা। গান গাইতে পারিস নি? পারি তো। ঠিক আছে। ও যেমন ধরো, আমি গান গাই। লে, লে, লে। তো কিতা করতা? গাও, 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 আমি লিখি। আমি গাইতাম। ও, না, তুমি তো কইলা জীবনে প্রেম করছো না, প্রেম দেখছো না। তে আমার লগে লগে গাও, দেখা, দেখা, বাবা রে, দেখা। তুমি আমার মনের মানুষ, মনের ভিতর, তুমি আমার মনের মানুষ, মনের ভিতর, তুমি আমার জান বন্ধু, অন্তরের অন্তর। তুমি কিতা মনে করছো? প্রেমে পড়ি গেছো? প্রেমে পড়ি গেছি। ইয়া বাবা, তুমি আর সালমান শাহ অওয়ার কাম নাই, আর আমি আর শাবনূর অওয়ার কাম নাই। এলা, এলা, ধীরে, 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 ধীরে। এতে কি মনে হইলো, থাকলে আদৌ প্রেমে দিবা? ওলা, ওলা প্রেম নি, ইয়া মালিক, টাকা না রে। আর একটা গান লিতো, পুরা প্রেমে পড়ি দিবা। কাম করি না। মাইকে মাই, আমি রেস্টুরেন্টে মাইত্রে মাই, তাই না করে প্রেমে পড়ি দিরা, বুঝলি? না বাবু, না, গা, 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 বাবুর বংশে প্রেম দেখছি না, তোর দাদায় বুঝছো না, না কইলাম না, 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 বিপদে ফেলাইলা আমারে। হ্যাঁ, গা, গা, গা। তোর দাদায় আমারে আল তাকে এনে ওখান রবিবারে বিয়া প্রেম করি বিয়া করছি না রে, বুঝছে? ও, এর লাগি? ওই, ওই। তেল মিলা। রে, ইয়া, মানে তোমায় এক নজর না দেখলে পড়ি, পরাণ আমার পড়ে। দেখলে পরে দুই নয়নে তৃষ্ণায় আরো বাড়ে। সামনে আমার প্রেমের সিন্ধু, পাই না তারি এক বিন্দু। হায় রে আমি অভাগিনী, পিপাসায় পাথর। তুমি আমার জান বন্ধু, ইয়াল্লা, ধীরে, ধীরে, ধীরে। ফুয়ার লগে প্রেম করা দি। ওলা, ই কাজ বাবা রে, ই কাজ বুঝছো নি আল্লাহ। ইনো গান গাইলে আর নগদ অঙ্ক লইতো না। মনে হয় তো আর কিস্তি দিত না, সপ্তাহ বুললে বুললে। একটু করে কিস্তি আল্লাহ এক ঘর ভাঙি দিব, দেখি কিস্তির ব্যবস্থা করি আইতে। থাকুক, অন্য, অন্য থাকুক। দেখো তো বেশ সুন্দর। একলা একলা থাকি আতুকি আতুকি লাগে। মন্তাজ অতদিন আমার লগে চললা। ও সামান্যর মাঝে মুক্কা লাগালে করিয়া গেলা গিয়া। ওনা খাড়া আছো নি গো তুমি? এ ওনা খাড়া। ওদিন খাড়া। কিতা অইছে তোমার হি? তুমি আবার ফুয়াত আটকাইছো কেনে? আটকাইছো কিতা করতা? ডাক দিতাম নি আব্বারে? ও সোনার মাই বাপরে রেখে কিতা করতা? এক কাম কর, মাগুর করে বাইরে ডাক দে। উগুর করে বাইরে ডাক দে, ডাক দে, মতইরে ডাক দে। বুঝলাম না কুনতা। তুমি হিগুরে দি কিতার লাগি কুচা মাররায় হি? আমি তোমারে জিগাইলাম রাস্তা আটকাইছো কিতার লাগি? ও সোনার মাই, হুনরায় নি তান মাত? ময়নার তো মুখ ফুটি গেছে, ওরে তুতা উতা ফুটিয়া উঠি গেছে। যখন মানষে আনি গাড়ি সিগনাল দে, মানি একটাও গাড়ি যদি লইয়া যায়, ওটার লাগি সিগনাল দে। সিট যদি খালি থাকে, তাইলে ড্রাইভারে ব্রেক মারে, মারিয়া প্যাসেঞ্জার তুলে। আর আমিও তোরে বারে বারে কেনে আটকাই, তোর বাড়িত কেনে যাই গিয়া, কেনে বান্দা খাইয়া পিঠা খাই, বুঝছস না? আমার সহজ সরল মনে তোরে চায়। আমি তোরে বালা পাই, ভালোবাসি। I don't like. আমি তোমারে বালাও পাই না, আমি তোমারে বালাও বাসি না। আমি কুনতা বুঝলাম না, তুমি আমার বাড়িত কিতা লাগি গেছলায়? বাড়িত গেছলাম তো তোমার লাগি। তোমারে গাঁওত আটতে আটতে দেখা যার না, চক্কর দিতে যে তোমারে মিলে না, ওটার লাগি মন্তাজরে বুঝাই বাজাই পাম পট্টি দিয়া লইয়া গেলাম তোমার বাড়িত। কে জানে ইখানো যাওয়ার বাদে তুমি আবার দরিয়া দিবা। তোমার ভাইয়ে যে আমায় মারলো মতইয়ে, তারে যেদিন পাইমু সে বেটাও একলে বুঝাই, বুঝছো নি? ওই দেখো আমার লগে মন্তাজ চাচা চলইন, এক লগে থাকি, এক লগে চলাফিরা করি, বেটায় আমার গেছে গুসা করি গেছে কি? অখন নিজরে বড় একলা একলা লাগের, অখন তুমিও আমার কথা বুঝরায় না, ভালোবাসারও আদান প্রদান কররায় না। ভাইরে ভাই, আমারে নানি বালা পাওয়া টাওয়া লাগতো নায়, বুঝছো নি? তুমি তোমার পথ ধরো অন্য মুখায়। অন্য মুখায় তো আমি যাইতে পারতাম নায়। আমি তোমারে, আমি বালা পাই, ওটার লাগি যাই বারে বারে তোমার বাড়িত যাই। আমি তোমার কাছে আই, তুমি কেনে বুঝো না? আব্বারে ডাক দিতাম নি? না। ডাক দিতাম নি আব্বারে? আব্বারে ডাক দিতা, ডাক তো মতইরে। তোর ভাইরে ডাক দো। আমি কুনতা বুঝলাম না। আমারে বালা পাইবায় কিলা? আমার ভালোবাসার তো কদর তোমার কাছে নাই, তুমি মতইরে বালা পাইরায়। অগুর মাঝে কিতা আছে? ডাইরেক্ট উগনা আড্ডি। এরে খবরদার, মতই মতই করবায় না, বুঝছো নি? আমি মতইরে বালা পাই, তোমারে কইছি নি আমি? হি? এ বাছা কিতা মাতরে, ইতা বেলকি মাত আমি বিশ্বাস করি না। তুই যুন তারে বালা পাস না, আর হে যুন তোরে বালা পায় না, তাইলে আমি তোর ঘরো যাওয়ার বাদে হে কেনে অত মাইর আমারে মারলো? তার মাইরে বুঝা গেছে, প্রতিটা শট যখন আমার করেদি মারছে, বুঝাও গেছে তোরে হে বালা পায়। তুইও তারে বালা পাস, আমার লগে কেনে তুমরা ইতা করলায়? ও সোনা রে, হুনো মনাই ভাই, তুমারে একটা কথা কই, মান সম্মান খান্তা নানি কুয়াইও না, নাইলে গাঁওর মানষরে দিয়া নানি তুমারে রুন্দাইমু, বুঝছো নি? মান সম্মান লইয়া আটতা পারতায় নায়। এ বাছা, লাম্বা লাম্বা যে মাতরে ফুল গিয়ার তুলিয়া, বুঝছস নি? উঠিয়া ওরে গাঁওর মানুষ দি উড়া খাওয়াইতে, কেগু আছে মনাই শরীলো আত তুলতো বে, কোথায়? কেগু আছে, ও? হাসানি। ও? ও আব্বা! এ বাছা, আব্বা! দূর যা, দূর যা, ও দূর। আব্বা! ওই যে, যা, যা কইছি, যা। গেলায় গি কেনে এখন? যাইরায় গি কিতার লাগি? আমার আব্বারে ডাকতে না ডাকতে হি ভালোবাসা কুয়াই গেছে, গেছে গি নি ভালোবাসা? হ্যাঁ? আবার দেখি আইবে। না, এ উপায় আছে নি? কিতা কইছস তুই? এক কাম কর। উঠিয়া তো কইরা আমি ডরাইয়া গেছি গি। তোর মোবাইল নম্বরটা দে চাই। কেনে? নাম্বার দি কিতা করতায় তুমি? তোর লগে ফোনো মাতমু রাই। না, না, আমার নাম্বার দেওয়া যাইতো না, বুঝছো নি? আমার তুতাই কেন অত হস্তা না যে যেছার লগে মাত তুলতাম। ও মাই গো মাই, তোর তেল কমবো, মনো রাখিস। তুই আমারে আমি অবহেলা কররে, দেখবে তো। যা, যা। এ বাছা, আইতাম নি, আইতাম নি। ডাক দে আপনে আব্বারে। দে, তোর বাপরে ডাক দে, তোর বাপরে ডাক দে, কালা মাগুর রে, কালা মাগুরর ফুড়ি, কালা মাগুরর বাচ্চা। অত বালা ভাইয়ের বাদে বুঝলে না, বুঝবে। তোরে আমি বিয়া করি লোক সারবো, দেখবে তো। সারাটা দিন তোরে দি আমি কাম করাইমু একলগে। দেখবে। ছোট মাছ নিমু লইয়া, আস্তা রাইত খালি বাছিবি। ঘুমাইবা আইতাম না। একলা সাহস করার দরকার নাই। বন্দার চারে বিলাইতে অইবো। ধরা খাইলে তো বিয়া মানষে দিলাইবো, মানষে মানে ধরে। আবার যাইতে অইবো, আবার যাইতে অইবো। দেখলেন? আমার বাপর ঘরে বাপ কিনা নয়, আমার গুণধর বাপ। গুণে আমারে বড় টান দিছে। কাম দেখাইলে আমার লগে আতাতুতি করলো, তা তো, তা তো করলো তা। আমারে কাম দেখাইলে আমি ঘরর কাম পারি। এক টাকা নিয়ে আমার করতে কিনা হয়ে গেছইন। গেছইন গিয়া। গেছইন গি তার মুনি বললো কি? তখন কই তো কে পাইতাম? ও যাও। বাবা। বাবা। কাছেও নাই। কই তো কে পাইতাম? বাবা গো। কে কোথায়? বাবা। ওরে বাবা, আমার বাবা। আমারে উন্দালে কামো তো তুমি কই আছলায়? দূর বাবা, কিতা মাতো? কিতা মাততাম বে ভাই? আমারে কামো তো কই গেলায় গিয়া? ও তোমার মুনিবর লগে গেলায় গি দেখি তুমি? দূর রে বা, কার লগে মাতরায়? কিয়া, মাবুদ দেখো বাপ অইয়া ফুয়ার লগে কিলা ইয়ার্কি কররা? দূর হ, আমি মারুফ বা। ইয়া আল্লাহ, মিরুক নিবি। ওই দেখ রে ভাই, চউখো আমারে জালি পড়ি গেছে, আমি তোরে মনে করছি বাবা। আচ্ছা, আমার বাবারে দেখলে নি গুনানো? তুমার বাপ কই, আমি কিতা কইতাম? ওউ না। ওউ কইতে কই না, আমার বাপ কই গেছইন, তারে বাড়ি দেখছইন না। গেছইন গি? গেছইন গি মুনিব অকলর লগে। মুনিব কারে কইরায় বা? আর কি? ওই যে আন্ডার গাঁওর মাঝে লাউটে এগু আছে, একমাত্র এক বিযুক্ত। মনাই না যে নাই? ওগুর লগে জুয়ান ফুয়াইন্তর লাখান তান নিয়ে সুন্দর রে সোনালি চক্কর দিবা। হবায় যাইবা, হবায় যাইবা। সুমনাইতার বাড়ি গিয়া বান্দা খাইছইন ওগুর লগে। আমি মুরব্বি অইয়া কইছি শাসন করমু। বান্দা থাকি ছুটাইয়া আনছি। শাসনও করছে, কইছে মানছইন আমার কথা। আজকে আমার লগে কামো আছলা না, উন্দালো, কুটুর কুটুর করলা। আমারে কাম দেখাইলা তাইন। এর মাঝে কথা কিনা অই গেছে। ও বা, তুমার আব্বা কার লগে চলইন, কার লগে যাইন, ইতা তুমি তুকাও কেনে? ইতা তো বিয়াদবি বা। ইলা বিয়াদবি নায় বে, আমি শাসন করছি বে। ও বুড়া বয়স, ও মনাইর লগে কিতা প্রেম করার বয়স নি? ওগুর লগে সঙ্গে সুমনাইতার বাড়ি। ইয়া প্রেম করে তাইন তাই দেখাত গেছইন বুলে। ও বুঝছি। তে তুমি ইতা মাতো কেনে? বাপর লগে কিতা অতা মাততো পারে নি বা? কেউ রে রে বা মেরু, তুই এ বড় অইলে সিধা অইবে। একবারে আরু অইলে। আমি মুরব্বি অইয়া নানি, তাইন বান্দা থাকি ছুটাইয়া আনছি, কইছে শাসন করতাম, ও শাসন করিয়াম বে। ও বুঝছি, বুঝছি, বাপ ফুত এক জাতর। আচ্ছা, তে আর শাসন করো, আমি যাইগি। নাইলে যাইতে পারতে না, আমার বাবারে তো কয়ে দে। ইস রে বা, আমার এমনু মন মিজাজ বালা নায় রে বা। মন মিজাজ বালা নায়? তুই কিতা মনো কিতা অইছে? ইস রে বা, কইলাম আমার মন মিজাজ বালা নায়। ওরে ভাই রে, বুঝলাম তো তোর মন মিজাজ বালা নায়। ও মন মিজাজও কিতা অইছে, আমারে দেখাস না কেনে? ভাইরে, তোরে কইলে তুই বুঝতে নায়, যাগি। না, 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 বুঝমু, বুঝমু, বুঝাইয়া কইলে বলতেও বুঝে, তুই আমারে কও, আমি বুঝমু। অত অলিচার বাড়ি গেছলাম, তারার ওয়াইফাই দি মোবাইল টিপানিত। বাদে, বাদে, বাদে। বাদে আর কিতা? অউ তানর যে বইতল বাগনা এগু, অগে পাইছিল, বুঝের আমি তানর ফুড়ির লগে প্রেম করাত আইছি। অউ বাদে আইছি বাগিয়া। ও আল্লাহ, ও অলিচার ফুড়ির লগে তুইও গেছলে নি পিরিত করাত? না বা, পিরিত করাত না। আমরার ওয়াইফাই বিল দিছি না, ওরি লাইন কাটিয়া নিছে গি। অউ গেছলাম তারার একটু ওয়াইফাই চালানি। ওরে ভাই রে ভাই রে, ও মনাই না জানাই লগে বাবা গেছলা গি পিরিত দেখাত, তান্ডা বান্দা তোরা আছিল। আমি গার্জেন অইয়া ছুটাইয়া আনছি, কইছি শাসন করমু। ও বাবারে তুই কইরা। রাখি, রাখি। আচ্ছা, আচ্ছা, যাইরাম। কে মারুক, মারুক, মারুক। ও ভাই, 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 ভাই। আইজ আমার একটা কথা কওয়া যায়। তুমরার বাড়ি ওয়াইফাই, তুই তারার বাড়ি যাইতে কেনে? ও কইলাম না নি, বিল দিছি না করি, লাইন কাটিয়া গেছে গি। অউ আমরার ওয়াইফাই নাই আর কি। ও, আচ্ছা কি? আচ্ছা কি? আচ্ছা। বাবার লাখান আ চুরা বেড়া পেতে মরছ। এই যে আমার সোনা পাখিরে পাইতাম কই অখন তুকাইয়া? গেছইন গি, তান মনিবর গেছে গেছইন গি। ওই বাবা। সারা গাঁও তুকাইলাম, বেটার খবর নাই। উঠতে দেখি মন্তাজ চাইলে। সিগারেট লইলাম একটা, লগে লইলাম গ্যাস লাই। 12 টেকা এক সিগারেটর দাম। এক বিজাংরা চাচারে খাওয়াইতাম মায়া করিয়া। ইদানিং বেটার লগে মাত কত অর না। নিজে খাইলুম সিগারেট। দেখি কত দিলাইছে। ও, ইগু 12 টেকার মাল আছে। ধরো, এই যে। ও বা রে বউ। কিতা? তুমি কিতা মাততায় না নি আছো? না রে বউ। ও, আচ্ছা রে বাবা, কেউ যদি মাতে না, তাইলে তো জুরে মাতানি যাইতো নায়। ওরম যাইতায় কইতে, ইখান কওয়া যাইবো নি? রান্দা থাকি বারইয়া চক্কর দিরাম। একটু পরে কিস্তি স্যার আইয়া বাড়িত বই থাকবো। 1500 টেকা জোগাড় করার লাগে। কেউর গেছ থাকি তো আর আনতাম নায়, খরচ আর দিতায়ও নায়। ও আচ্ছা, একলগে চলছি, ফিরছি, সব বায় গেছি, জিয়াফত অইলে গিয়া খাইছি। অখন একলা একলা আটিরাম, শরীলটার মাঝে বেছেত বেছেত করের। আমার লগে থাকলে যাই হোক, 1500 টেকা দিলাইলাম অনে মিলাইয়া। মনো কয় 1500 আমারে দিলাইবো, কিতা করতাম? এক অই যিতাম নি? না, যদি আবার কেউ বাড়ি বান্ধাইলে। তুই আর চিন্তা করো রে, আমি যাইরাম গিয়া। ও ভাই, আইছি। কিতা? এটা কি সিগারেট দাও? এটা কই? সিগারেট দাও। তা সিগারেট খাও যাইগি। ও ভাই, আইছে। কিতা? কইলে নি 1500 দিবে চাচারে। অখন ইতা খরচ কেনে? ও 1500 টেকা দিতাম কিলান রে বাবা? বান্দা তো তুমি একলা খাইছো না, তুমিও খাইছো, আমিও খাইছি। মাইর যেটা পড়ছে, সবটি মনাইর ফিরসাল পড়ছে, তুমার উপরে তো একটাও পড়ছে না। তুমার ফুয়া লাম্বা লাম্বা মাত মাতলো, তুমি আমার লগে চলাফিরা বাদ দিলাই। তে কইমু না নি, তোর লগে রাগর মাথায় চাচায় কইছি চলতাম না, থাকতাম না। তুই বাতি যায়, তুই বাতি যায় রাগ করি বাড়িত বই থাকলে আমি কিবা রাগ করি কইছি তোর লগে আর থাকতাম না, চলতাম না। তুই তো বাড়িত যাইতে আসলে, পাও ধরতে আসলে আমার আতো রাইত ওই যে, ওই যে, ওই যে, কান্দো না। কিতা? আমার আতো রাইত ঘুম লাগছে না। ঘুম তোরে আবার লাগে না, তুমার মঙ্গলবার আইয়ার বুধবারে তুমার কিস্তি। আমার লাগে ঘুম লাগে। না, তোর লাগি কান্দছি, তোর ইমান দি কোথায়? ওই যে বান্দা খাবাইলে চাচারে, চাচার ইজ্জত গেছে না নি? নিয়ম আছিল না নি তুই চাচারে গিয়া খুশ করতে? আমি কিবা রাগ করি ঘরো বইতাছি, তুই কান্দা বায় গেলে না, আইলে না। বুঝছি, তে অখন তুমার পাও ধরি খুশ করি আর 1500 নাই। না রে বা। হ্যাঁ? আটকি গেছি রে বা। আই গো মাই, ধরো, ওগু রাখো। একটু বাদে কিস্তি আল্লাহ আইয়া বই থাকবো, আর ইনমান জোরে বা। বেবাট না কিতা বা তুমি আস্তা? দিলাম করি সারা খাইলতায় নি, 6 টেকা তো তুমিও খাইলা। খা, ঘুরি গেলা, দিস কত ঘুরি। 1500 ঘুরা লাগবো নি? আরে বাবু, আয়, আয়, তোর লাগি দেখিস কিন্তু 1500 আশা নি, আর কুনু কানো বান খাওয়াইস না। যা দেখি তুমার কুন বাপর গেছে না রে বা, না। আয়। বাও দে। আয়। ইগেলা খাইস না রে বা, ইগেলা চাচার মাথায় বাও দে, তুই আর আপনার মারি। না, ইগেলা মজা আছে। ইবায় তো দিতে বাড়ি দিতে গিনি। টেকা আমার লগে আছে, অনো চা খাইয়া দিবো নে টেকা বাদে। তুমার লগে রাগি রাগি তো পুরা সিগারেট খাওয়াই একটা জিনিস মনো রাখি দিবা, এক লগে থাকি রাগ গুছা অইবো। চাচারে তুমার ফুয়ার মাত হুনছো নি? ইগু মাতো, ইগুরে তুমার ফুয়ার মাত হুনছো নি? রাগ গুছা করমু, চাচারে খুশ করিস তুই। আমি তো প্রেম করাত গেছলাম না, প্রেম দেখাত গেছলাম। চুপ কইলাম। আও, আও, আও। কিতা বা? না রে বা, আইজও বান্দাইলি রে বা তুই। তুই রে বান্দাইতো না, তুমি আমার লগে যাও। আমার প্রেম দেখার শখ বুঝতে হয়ে গেছে, বাদ প্রেম দেখা। আও। এ? ওবা। ও কি করে লইয়া যাবে কি গিয়ে? কি মতই দেখা যায় না নি? ওই তো দেখো সুমনা। সুমনা নিয়ে কই যাবা? লা, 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 এ? আয়, আয় কইলাম। আয় আমার লগে। আয় কইলাম। এই এই, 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 কিতা সুমনা? হ্যাঁ? মনাই ভাই। হ্যাঁ? মনাই ভাই, তুমি আমারে এই, বাঁচাও। অনু বা, কিতা অইছে? তাইন আমার আপন ফুফুর ঘরর ভাই অইয়া। এই। আমারে বিয়া করতা করি না নি, আমারে লইয়া যাইরা গি বান্দিয়া। আল্লাহ, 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 কিতা রে? কিতা রে? এ? মনাই ভাই, মনাই ভাই, তুমি আর চাচা হরি যাও। আমার ভালোবাসার মানুষরে আমি লইয়া যাই, বিয়া করমু আমি। এ বাছা, যেমনে মারমু কান চট্টিত, বুঝছস নি? ওলান নি ভালোবাসা মানষে আদায় করে। আমিও তো তাইরে ভালা পাই। তো ওলান কিতা তুই জুরে লইয়া যাইতে কিনি? হ্যাঁ? জুরে লইয়া যাইতে কিনি? যেমনে জানো ওলান করছা না, কিতা করতাম বা তুমি কইছাই না পারে না, আত তুলিতাম। আলার হুয়ার কান চট্টিত দে একটা। প্রেম করছত ভালা কথা, তার লাগি পরার ফুরিরে জুরে লইয়া যাইতে কিনি? তার বেটার বংশর ইজ্জত মারিয়া, মা বাপর ইজ্জত মারিয়া, অলির ফুরি লইয়া যাইরে গি তুই, আলার আলা, বকাটের বকাটের, আতা তো নাই, বাগনা কুটুম যে নিমো আরাম, ও তার প্রমাণই। ও চাচা, তুমি ঠিকই কইছো, আমি তানরে ভালা পাই না, তাইন আমারে জুরে বিয়া করলিরা। এই, চুপ কইলাম, চুপ। তুই আমারে ভালা পাইতে আর না পাইতে কিতা? অতটা বছর তোরে তোর বাপর বাড়ি কিতা লাগি গুলামি করলাম? তোর লাগি করাম গুলামি। আইজ আমার লগে তুই যাওয়া লাগবো। হুনছো নি বা চাচা, মানুষরে বাড়িত জাগা দিতায় কিতা? ওই দেখো, হে বেটার মামুয়ে মায়া করিয়া রাখলা তান বাড়িত, আর হে স্বার্থে পড়ি যাক। হে স্বার্থ ধরছে বেটার ফুড়িরে বিয়া করতে। খরাফর খরাফ। তুমি তো জীবনে প্রেম ভালোবাসা দেখছো না, দেখো। কিছু মানষে প্রেম ভালোবাসা করছে বিনা স্বার্থে, আর কিছু মানষে আনি প্রেম ভালোবাসা করে স্বার্থে, যেমন মতই। এরে বা চাও, তুমি যে কাম করছো, বুঝছো নি? তুমারে একটা কঠিন শাস্তি দিমু। আর সুমনারে তো তুমি পাইতায় নায়। সুমনায় যদি নানি স্বইচ্ছা যদি আমারে বিয়া করে, আমি তো তাইরে ভালা পাই, তাইলে আমি তাইরে বিয়া করমু। আর তুমারে এই মুহূর্তে আমি দেখো কুন জাগাত লইয়া যাই। ওই, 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 মনাই লইয়া যা, লইয়া যা, তার মামুর গেছে লইয়া যা। আর ইত খাইয়া গাড়িত মারি দে, রগিরে লইয়া যা, আর ও তাইর বাবার গেছে লইয়া যা, লইয়া কঠিন শাস্তি দে। আমি যাই গিরে ভূত। আরে ও চাচা, ই বাগাবাগি করো কেনে? আমার মাত কে মাততো বা, চলো। ও চলো, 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 বুঝছো নি? না গেলে অইতো না, এ বাছা। আমার লগে যা। ইবায় কই যা, তুকুম খাল লগে। আরো বা। যেমনে মারমু বাবা, দিছি না। আরো বেটার ফুড়ি লইয়া যাই, তুমার বিচার অইতো। ভাই, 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 আমার ও মতই, ও সুমনা। হায়, হায়, ইটা গেল কই? চাচা, ও লইয়া আইছি বা আসামি। আব্বা, আজকে মতই ভাই নানি আমার ডাকাতি কইরা আনছিলা। ডাকাতি? ইতা কিতা কস বেটি? ডাকাতি কিতা করছে আর কইরা নিবা? ঘরর উন্দুরে ঘরর খেতা ফাড়ের, বুঝছো? যে বাগনারে তুমি নানি তুমার বাড়িত রাখছলায়, ও বাগনায় তুমার মান ইজ্জত মারিয়া হারছিল, আমি আর মন্তাজ চাচারে পাইতাম না, হারছি। ফুরি লইয়া যারগি, ফুরি লইয়া বাগিয়া যারগি, হারছিল তুমার ইজ্জত লিলামো তুলিয়া পঞ্চাইতো বেচিয়া। কিতা গো মাই, কছাই তুই? ও আব্বা, তাইন নানি আমারে জুরে ঘর থাকি বান্ধিয়া লইয়া গেছইন গি, তাইন বলে আমারে বিয়া করতা। পরে তারা আমারে বাঁচাইছইন। কিতারে মতই? জি, তাইর কথা ঠিক আছে। অতদিন ধরি আপনার বাড়ি গুলামি কিতার লাগি করাম? তাইরে পাওয়ার লাগি। আপনারে কতদিন কইলাম, বুলে, "মামা, আমার টান বিয়া দিলাও।" তাইরে লইয়া সুখে শান্তিতে কাটাইমু নে। দিলা না, এর লাগি আমি জুরে লইয়া গেছি, তাইরে বিয়া করার লাগি। এ বেটা, তোরে অত মায়া করি আমার বাড়িত জাগা দিলাম, থাকার জাগা দিলাম, খাওয়ার জাগা দিলাম, সবতা করলাম। আর তুই আমার অউ ইজ্জত লইয়া টানাটানি লাগতে আছলে নি? আমার আর কুনু রাস্তা নাই মামা। এ বাস, এই, কিতার রাস্তা নাই রে? হে? যে মামায় তোরে আনি তিন অক্ত খাওয়াইতো, মায়া করতো, ঘরো রাখতো, নিজর বাগনারে বিশ্বাস করতো, আর অউ বিশ্বাসো তুই আঘাত করলে, হি? তুই তাইরে বালা পাস, ঠিক আছে, তুই তোর মামুরে কইলে না কেনে? তুই তাইরে বুঝাইয়া কইলে না কেনে? দেখছান, আমিও তো তাইরে বালা পাই। বালা পাইলাম করি কিতা আমি তাইরে জুরে লইয়া আর কিনি বিয়া করা? তাই যুদি স্বইচ্ছা আর আমরার অলি চাচায় স্বইচ্ছা আমার কাছে তান ফুড়ি বিয়া দেইন, তাইলে আমি অবশ্যই বিয়া করমু। একজনর ফুড়িরে আমি কেনে বাগাইয়া নিয়া জোর জবরদস্ত করি বিয়া করতাম? আর তাই যখন রাজি নায়, তুই তাইরে জুরে নিয়া তাইরে লইয়া সংসার জুড়িলিতি। ই সমাজর কিছু ফুয়া ফাংলে অকল আছইন, জুরে চাইন যেমনে মনে চায় যেখান করিলিতা। অউ যে মা বাপর ইজ্জত মারিয়া তুই লইয়া গেছলে গি, আমরা যুদি না অই আরো কেউ দেখতো, তে তো অলির মান ইজ্জত গেলো গি অনে। ই কাম কেনে করলে বে? ঘরর উন্দুর অইয়া ঘরর খেতা ফাড়িলে হালার ফুয়া। আমি রে বাবা প্রেম পিরিতি চিনি না, অউ তো দেখলাম তুমরার অতা খায় খাইছলত দেখিয়া নমুনা। অইছে মন্তাজ ভাই, তুমি আটো। এই, তোরে রাখছিলাম আমি, আমি মনে মনে চিন্তাধারা করছিলাম তোর গেছে আমার ফুড়ি বিয়া দিমু, কিন্তু তোর কার্যকলাপে তোর গেছে আমার ফুড়ি বিয়া দিতাম নায়, অউ মনাইর গেছে দরকার লাগে দিমু। হ্যাঁ? কেনে? কেনে? অউ হুনলে না নি, হে কিতা কইছে? হে চাইলে আমার ফুড়িরে বাগাইয়া নিতে পারতো, নিছে না। আমার মান ইজ্জত চিন্তা করিয়া নিছে না, এরলাগি তার গেছে আমার ফুড়ি বিয়া দিমু। তুই না হারাই রইলে নে। যাস না, ভাগ, ভাগ কিন্তু। মন্তাজ চাচা, কিতা বুঝলায়? মাইনষে একটা কথা কয় না নি, ধৈর্যর ফলটা কিন্তু মিষ্টি অয়। ওই দেখো, মনাই মিয়া ধৈর্য ধরিয়া বইছলা করি আইজকে মনাই মিয়া প্রেমর সফল। আপনারা একটা কথা, সচরাচর প্রেম পিরিতি সবরউ আছে, বুঝছইন নি? যুদি কেউ যুদি জানি একজনে আরকজনরে বালা পাইয়া থাকইন, তাইলে দুই ফ্যামিলিরে আগে বুঝাইবা, দুই পরিবাররে বুঝাইবা, তারার সম্মতি লইয়া, বুঝছইন নি, আপনারা বিয়া করবা। আর ইলান যুদি নানি জোর জবরদস্ত করিয়া যুদি বাগিয়া যুদি যাইন গি, তাইলে আনি মা বাপর ইজ্জত মারবার মতন এখান ঘাটে ঘাটে বেইজ্জত অইবা।